나라를 사랑하는 마음아 너한테 관심 가져주지 않아서 미안해 네가 내 안에 있었는데 외면하고 살았어 얼마나 나한테 잊혀져서 서러웠니 얼마나 인정받고 싶었니 왠지 너를 인정하는 것이 너무 부끄럽고 내가 그럴 자격이 없는 것 같고 나를 수치 줬어 나를 수치 주고 너를 수치 주고 많이 아팠단다 나라를 사랑하는 마음아 네가 엄청 예쁜 마음인데 너를 인정하면 애국심이 뿜뿜 나오고 자존감이 올라가고 한민족이라는 것이 자랑스러워서 삶이 더 행복해질 텐데 그동안 너를 외면했구나 정말 미안해 내가 내 나라 내 민족에 관심을 안 기울였어 나 개인에게만 집중하고 좁은 삶을 살았어 너를 인정하고 나라를 사랑하는 마음이 너를 통해서 자존감도 높이고 좀 더 넓은 시야를 가질게 앞으로 너를 자꾸 인정하고 너를 느끼면서 내가 대한민국의 국민이란 자부심을 가질 거야 나라를 사랑하고 우리 민족을 사랑하고 그렇게 된다면 나 자신을 더 사랑할 수 있겠지 그리고 나를 잃게 해준 조상님도 사랑하게 될 거야 나라를 사랑하는 마음아 나에게 와줘서 고마워 사랑할 수 있는 나라를 가진 게 너무 기뻐 그것을 알게 해줘서 깨닫게 해줘서 정말 고마워 앞으로도 종종 놀러와서 나랑 같이 놀자 나라를 사랑하고 민족을 사랑하고 인류를 사랑하고 온 우주를 사랑할 때까지 놀아보자꾸나